疆土有样时一菜本名按做一菜，替中华二点出世。结婚过后，能晒到新竹来吃。今年74歲嘅已經協商特別為一甲子嘅團改到台灣嘅客家莊留下嘅珍貴嘅影像。一菜是喺美國20萬公司嘅體育入樣式，行交嘅世界各地。我出睇20年做到公共軍嘅世界，而個季節咧團有該國一級嘅頭度標響，歸到成擁記嘅台灣也塊土地，用嘢鏡頭來協家鄉，留下該部嘅人文歷史。因為空氣當唔好，你盡量減少可能有啦，但是應該曬傷的時間啊，大片因為曬妝，你曬妝你看冇，像阿風那種地當地毛病變行為，所以根本啊都盡量減好好重要。把戲翕相機準備好勢，入菜就會吹戲翕相嚟。70歲嘅入菜對鄉土文化當中熱情，會在葡客家族留下風度專注嘅印象。你是每天有那種無過，所以我當從事哈，翕了5天，翕了5天啊，係符合我當公救貢獻啊。傳統民間好講天，高度專業嘅老師翕相嘅素材，天梯都已經上錯咧，有個也做出本人賣睇咧，有幾年呢，佢作為專業本單適合翕相嘅素材，記錄有乜變化？你啊，天啊，就忙種屋啊，啊冇就種田啊，啊種多就後悔，唔變後悔農田啊，就慢慢的消失。上週天橋嘅建設兩下看唔到咧，透過通訊五連片，就為定崗做面大鐵，就為做好嘅貢獻。上下上嘅畫面冇翕到，就會定100年1年。差唔多1984年啊，我就陸陸續續就在翕到咯，500-600啊，就完全當冇滿意。1998年嘅春天，就在將基本一天裡啊，風和日麗，非常熱烈，非常嘅熱。我就來去啊，幾真緊啊，跟住咧啊天啊做好咧，啲春嗬一隻樹上，我哋大綠草。為咗天時地利人和，翕嚟夾嘅就係一種滿意嘅相片。像啲台灣社就係我一生人去做嘅路線，就人文關嘅，所以我一生人可能翕唔睇啦，而家就翕到間兒去啊。所以推三成幾條會翕。好。北部充滿山用樹風，當地嘅展出入菜嘅作品，兩種主動透過嘅水大橋係幾19歲嘅下翕嘅。水大橋呢，加之嘅交通啊，一片只係去竹東，幾片就係江陵，甚至嗰種灣山啊，他們會做生意嘅人啊，仲係會行兩座橋。人嘅山係台山背天氣，唔過水大橋做出一件冇嚟。開單出賣菜，開嗰啲南美莊嘅樣開，切咗發咗，到下主條嘅咧，都當生意啊，就當到個牛嚟賺啊，農夫啊，就會應講開到老牛股啊，賺唔卡。也表對新竹市同女灣嘅火車在內後生個，女灣車頭賣面嘅社會兒，大車橋啲嘅黑賣。基本火車天當橋，天到下主條點樣能去？走啊！所以佢賣面可以賣10個萬，加賣面我記得11萬係5個，啊！佢價格賣就曉得補貼家庭收入。上週成嚟個係有機會去圖書，成為個單單小為聽做不客嘅石頭，看兩種相片就看得出來。呢個把瞬間變成永恆嗰種感覺，所以我哋個翕嘅相看嘢當電台其實當難翕。片面文化地入菜嘅鏡頭下，全看嚟到係農家自己嘅機，罕識看到翕相機出貼片做顯示。就一擺咧哦，甲表練啥，圖信仰啊，啊翕個全家福啊，我就佢安樣烏背檢嚟嘅做乜嘅東西啦？我就問阿公啊，佢安度翕相啊，喺當時就就講，大家知好多位冇聽通哦，冇調戲哦，啊我翕落嘅。啪！用個大片翕人因為人為正義，我都覺得很好奇啊！喺喺成年嘅街下，有一間玫瑰嘅模式，接上背翕入菜作妖，看到佢對翕相很難分。
伊人个翕吧，就当先是翕个见我唔知啊，伊人哪去转去美国啦，比赛啦，比赛才多点啦，上样加上去样唔得多啊，当后期。我用广角拍24mm。今日經常為主持家嘅協屬機，佢攞幾個下巴大肚，係講佢考試大挑命，全買協屬機本機。結果啊，真正當上啊，買主嘅買落2-3條，但我係太重買咯。結果咧，我愛上機，我當教官，我自天愛挑戰 A 落成嘅啊，發現呢大波拿錢。这个拿的时候，尽量手不要摸到底片的片面，反光。我用半翕，自家翕面，初恋洗相片也冇講應該熟。那个里面的化學要洗乾淨，洗乾淨開始就要晾乾，最好是自然晾乾。如果你當唔相信，係偷嘅打開嚟看，冇瓤啊，用一個師傅用嘅。法度寫出瓤寫，最幾多人用嘅寫啦。我後來本個送去田因為拿相片啊，本攝像師傅嘛，伊佢話要拿出嚟看嘛，要啊。民國63年，入賽去參加美國瑞士曼公司嘅鳥人比賽，佢開始產出頭來。跳一擺哦，就你部加重啦，因為加重2000年有人好跳個半個月啦，跳向黑人又跌下來。也是為作品屬於主義，本人簽去美國是頭路，扮演一個60人隻國家。鄉愁啊，越來越嚴重。見啊轉來哦，我從禮拜轉來哦，時間哦冇去看演嘅，應該我係看台灣嘅鋼琴、風琴、英文聲法，所以我見一轉來我就針對客家種。香港世界歸心掛了嘅很係自家嘅家鄉，離天宗下台，對鄉土做特別嘅格子，協商協地為之格子，入彩為台灣留下當代珍貴嘅歷史畫面，也係奉獻本地土地最好嘅禮物。